హలో అండి, గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు సండే కిచెన్ అండ్ బ్లాగ్స్. ఎలా ఉన్నారంటే అందరూ? సో ఇవాళ వీడియోలో ఏంటంటే ఫ్రిడ్జ్ క్లీనింగ్ అనమాట. ఫ్రిడ్జ్ ఎలా క్లీన్ చేసేసుకోవాలనేది నేను ఈ వీడియో చూపిస్తున్నాను. సో చూసేయండి. సో ముందుగా నేను ఫస్ట్ ఆఫ్ ఆల్ మా ఫ్రిడ్జ్ చూపిస్తాను ఎలా ఉందో. చాలా చండాలంగా ఉందన్నమాట. చాలా రోజులైంది క్లీన్ చేయక. సో చాలా చాలా చండాలంగా ఉంది, చూసేయండి. అండ్ పొమగ్రెనేట్ జ్యూస్ మొత్తం ఒలికిపోయింది, చాలా చండాలంగా అయిపోయింది అనమాట. చూసేయండి. సో ఇంత డర్టీని ఏ విధంగా క్లీన్ చేసేసుకున్నాను అనేది మీకు చూపిస్తాను, చూసేద్దాం. ఫస్ట్ ఆఫ్ ఆల్ నేను వచ్చేసి ఫ్రిడ్జ్లో ఉన్న సామాన్లు మొత్తం తీసేసి పక్కన పెట్టేసుకున్నాను. ఫ్రిడ్జ్ ఆఫ్ చేసేసుకొని ఈ వర్క్ స్టార్ట్ చేయాలి. అలాగే చేశారంటే అర్థింగ్ వచ్చే ఛాన్స్ ఉంటుంది. సో ఈ విధంగా మొత్తం సామాన్లన్నీ బయట తీసేసి అవసరం లేనివన్నీ పారవేసేసి క్లీనింగ్ అనేది స్టార్ట్ చేసేసుకోవాలి. మా ఫ్రిడ్జ్ డోర్ అయితే నేను వస్తా అన్నట్టు మళ్ళీ ముందుకు వస్తుంది. నేనున్నా అంటూ చూపిస్తుంది అనమాట మా ఫ్రిడ్జ్ డోర్. సో ఇవన్నీ వాడాలనుకుని పెట్టినవి అన్నమాట. కర్రీసు, పిండి, దోశ పిండి ఇవన్నీ అన్నీ పారేస్తున్నాను. ఇవేమో మొక్కజొన్నలు 40 రూపీస్కి 8 పీసెస్ ఇచ్చారనమాట. మా హస్బెండ్ తెచ్చారు నిన్న మార్కెట్లో. చాలానే ఇచ్చారన్నమాట, తెలిసిన వాళ్ళు ఇచ్చారట. అవన్నీ తీసేసిన తర్వాత ఇంకా ర్యాక్స్ అన్నీ తీసేసి కిచెన్లో సింకులో వేసేసి వచ్చాను. ఈ వేస్ట్ మెటీరియల్ మొత్తం తీసి ఒక కవర్లో వేసేసుకొని పారవేసాను అనమాట. అవి బుట్టలలో ఉన్నాయి మాత్రం యూజ్ చేసే వెజిటేబుల్స్. అండ్ కొన్ని వాడిపోయినట్టు ఉండిపోయాయి. అవన్నీ కవర్లో వేసేసుకొని ఈ ర్యాక్స్ అన్నీ కిచెన్లో పెట్టేసి వచ్చాను. కొన్ని వాటర్ చల్లేసి నానతాయి అనేసి పెట్టేసి వచ్చాను. ఆలోపు ఫ్రిడ్జ్ క్లీన్ చేసేసుకున్నాను అనమాట. ఇవైతే మిర్రర్ ఉన్నాయన్నమాట, ర్యాక్స్ మా సెంటర్లో ఉన్నవి. సో చాలా డెలికేట్గా యూస్ చేస్తాను. అండ్ ఇదంతా చూసేయండి, మొత్తం పొమగ్రెనేట్ జ్యూస్ అంతా ఒలికిపోయింది, చాలా చండాలంగా అయిపోయింది అనమాట. సో అందుకే క్లీన్ చేసేస్తాను. దాని తర్వాత వచ్చేసి నేను కొంచెం పొడి బట్ట తీసేసుకొని డస్ట్ మొత్తం క్లీన్ చేసేసుకున్నాను. డైరెక్ట్ మనం తడి బట్టతో క్లీన్ చేసుకున్నట్లయితే ఆ తడికి తొందరగా క్లీన్ అవ్వదు, మరింత డర్టీగా అయిపోతుంది అనమాట. ముందే వెయిట్ ఉంటుంది కదా. సో అలా కాకుండా కొంచెం పొడి బట్ట తీసేసుకొని ఉన్న డస్ట్ మొత్తం కిందికి తులిపేసుకోవాలి. తర్వాత వాటర్తో కానీ ఈ విధంగా కాలిన్ స్ప్రేతో కానీ స్ప్రే చేసేసుకొని క్లీన్ చేసేసుకోవాలి. మామూలుగా అయితే వాటర్లో కొంచెం ఏదైనా లిక్విడ్ వేసేసుకొని తుడిచేసుకోవచ్చు. నేనైతే ఈ విధంగా కాలిన్ మొత్తం స్ప్రే చేసిన తర్వాత క్లీన్ చేసేసుకొని మళ్ళీ వాటర్లో ఏదైనా లిక్విడ్ వేసేసి క్లీన్ చేసేస్తాను. అండ్ తర్వాత వచ్చేసి ఈ ట్రేస్ మొత్తం క్లీన్ చేసేసుకుంటున్నాను. మధ్యలో మార్ష వచ్చేసి నాకు కారు బొమ్మలు కావాలి మమ్మీ, ఎక్కడేసావని మరీ అడిగేస్తే ఇంకా మళ్ళీ వెళ్ళేసి ఇచ్చేసి వచ్చాను. సో ఇవన్నీ చాలా ఓల్డ్ ఐటమ్స్ అనమాట. ఆ ఫ్రిడ్జ్ తీసుకొని మినిమం ఒక 10 years బ్యాక్ అనమాట, ఓల్డ్ ఫ్రిడ్జ్. సో అప్పటివైతే చాలా బాగా వర్క్ చేస్తాయి, ఎటువంటి రిపేర్ కాకుండా. సో ఇప్పటివరకు కూడా ఎటువంటి రిపేర్ రాలేదు నాకు, మంచిగా నీట్గా వచ్చేసింది. అండ్ ఇది వచ్చేసి ట్రేలు మొత్తం గ్లాస్తో వచ్చాయన్నమాట.
చాలా డెలికేట్గా క్లీన్ చేయాలంటే భయం వేస్తుంది. కొంచెం బరువు ఉన్నాయి అండ్ గ్లాస్ ఐటమ్స్ ఈ విధంగా క్లీన్ చేసేసుకుంటున్నాను. ఈ వాయిస్ ఓవర్ ఇచ్చేటప్పుడు అయితే నాకు డిస్టర్బెన్సెస్ వస్తుంటాయి. దగ్గు రావడం కానీ, మార్ష సతాయించడం కానీ ఇలాంటివి వేస్తూ ఉంటాడు అనమాట. సో ఈ విధంగా మొత్తం క్లీన్ చేసేసుకున్న తర్వాత కొంచెం క్లాత్తో తుడిచేసి ఇన్సర్ట్ చేసేస్తున్నాను ఈ ర్యాక్స్ని. తీసేటప్పుడు కానీ క్లీన్ చేసేటప్పుడు కానీ చాలా డెలికేట్గా యూజ్ చేస్తాను, మొత్తం గ్లాస్ ఐటమ్స్ కాబట్టి. సో ఈ ఫ్రిడ్జ్ చూస్తున్నారు కదా ఇంత నీట్గా ఉంది, ఎన్నేళ్ళు అయినా కూడా చాలా నీట్గా ఉంది అండ్ ఎటువంటి రిపేర్ రాలేదు. అది డీప్ ఫ్రిడ్జ్ డోర్ మాత్రం రీసెంట్గా ఒక 6 months బ్యాక్ ఊడిపోయిందండి. మిగతాదంతా చాలా బాగా వర్క్ చేస్తుంది అండ్ చూడడానికి కూడా చాలా నీట్గా ఉంటుంది. ఒక్కసారి క్లీన్ చేస్తే 1 month వరకు నీట్గా ఉంటుంది. ఇవన్నీ ఇన్సర్ట్ చేసేసుకొని అన్నీ ఆర్గనైజ్ చేసేసుకున్నాను. సామాన్లు అయితే నా దగ్గర ఎక్కువ లేవండి, ఫ్రిడ్జ్ ఆర్గనైజేషన్ సామాన్లు డైరెక్ట్ బాక్సెస్ ఉన్నాయి, ఆ బాక్సెస్లోనే నేను అన్నీ ఆర్గనైజ్ చేసేసుకుంటాను. అవన్నీ తీసేసాను, ఇంకా ఎక్కువ ఐటమ్స్ లేవనేసి తీసేసాను. ఇవి మాత్రం డ్రై ఫ్రూట్స్ ఇక్కడ ఫ్రిడ్జ్లో పెట్టేస్తాను. వేరే బయట ప్లేసెస్లో పెడితే చీమలు పట్టేస్తున్నాయి, ఎంత టైట్ కంటైనర్లో పెట్టినా కూడా అవి స్మెల్ రావడం కానీ చీమలు పట్టడం కానీ వస్తున్నాయి అన్నమాట. సో అందుకని నేను ఫ్రిడ్జ్లో పెట్టేసుకున్నాను. అండ్ మొత్తం ఆర్గనైజ్ లోపల ఇన్సర్ట్ చేసేసుకున్న తర్వాత బయట మాత్రం క్లీన్ చేసేస్తున్నాను. ఫైనల్గా కాలనీ స్ప్రే వేసేసి క్లీన్ చేసేసుకుంటున్నాను. సో ఇక్కడ ఫ్రిడ్జ్ పైన సింబల్ మీకు ఎవరికైనా ఐడియా ఉందండి, ఓం శాంతి స్టిక్కర్ అనమాట. సో నాకు మా రిలేటివ్ ఆంటీ ఇచ్చారు, సో చాలా రోజుల నుండి పెట్టేసి. సో చూసారా ఫ్రెండ్స్, ఫైనల్గా నా ఫ్రిడ్జ్ క్లీనింగ్ అనమాట ఈ విధంగా చేసేసాను. మీకు ఎలా నచ్చింది, మీకు ఎలా అనిపించింది అనేది కామెంట్ సెక్షన్లో చెప్పండి. సో మీలో ఎవరికన్నా ఒక్కరికి యూజ్ అయినా చాలండి. సో మీకు యూజ్ అవుతుందని అనుకుంటున్నాను. నేనైతే ఈ విధంగా క్లీన్ చేసేసుకుంటున్నాను. సో ఎవరైనా కొత్తగా చూసినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ ఓకే. కామెంట్స్ మాత్రం మర్చిపోకండి. నెక్స్ట్ వీడియోలో మీట్ అవుదాం. థ్యాంక్స్ ఫర్ వాచింగ్.